สวัสดีครับ พบพ้อกันอีกเช่นเดิมเช่นเคยครับผม กับช่องสองผู้เฒ่าพากินชาแนล พาพี่พาน้องมากินข้าวกินน้ำอีกคือเก่าคือเดิมครับผม เมนูมื้อนี้มีหยังอีกเนาะแม่บ้านเนาะ นี่ค่ะ หมูกระเทียมแดดเดียวทอดจ้ะ ส้มหมูค่ะ จ้ะ ตำแตงค่ะ แตงโม แคบหมู มาลองแซ่บๆ กันเด้อครับผม ก่อนอื่นก็ขอขอบคุณพี่น้องป้องปายเฮาสู่ผู้สู่คนเนาะ ที่แวะมาเยี่ยมยามถามข่าวช่องสองผู้เฒ่าเช่นนั้น ก็ขอขอบคุณในโอกาสนี้ ฝากพี่ฝากน้องเนาะ สู่ผู้สู่คน กดไลค์กดแชร์กดซับสไครบ์เนาะ กดกระดิ่งแจ้งเตือนให้ช่องสองผู้เฒ่านำเด้อพี่น้อง ฝากพี่ฝากน้องสู่ผู้สู่คนเบิ่งคลิปช่องสองผู้เฒ่าให้จบนำเด้อครับพี่น้อง ครับ มา เว้าหลายยายห่าง แซ่บๆ นำกันครับผม มากินข้าวนำกันครับ มื้อนี้ก็ข้าวเหนียวครับพี่น้อง แบ่งออกไป ข้าวเหนียว ตำบักแตงครับ แล้วก็หมูทอด เด็ดคือเก่า แคบหมูกรอบครับ สุดยอด เบิ่งส้ม ห่อบักพริกไปพี่น้อง ห่อบักพริก เห็นหน่วยมันเป็นตาหวานนี่ใส่หลายๆ ครับพี่น้องเนาะ แม่บ้านผม ห่อพริก ห่อบักพริกครับ บอกแล้วว่า หวานมาก หวานจนตาปิด หวานถึงห้วนนี่จ้ะ หักเกิ่งเอาเนาะ เป็นตาหวานแฮงโพด หางเดียวก็จวดเนาะ ขึ้นหลังมัน เห็นเดือนเห็นดาวเลยว่ะ มาเบิด คักเนาะ เนื้อมันจ้ะ กับหมูกรอบแม่บ้านครับ เหงื่อไหล ถ้าไปลูกค้าว่าจะเอาหมูสามชั้นเฮ็ด หมูแดดเดียว ครับ ส้มลูกโดดพี่น้องเอ้ย สุดยอด ตำแตงบ่เผ็ดพอ เอาออกซะเนาะ จวดคักเถอะ คัก ใส่เข้าไป แซ่บนะ เดี๋ยวลูกโดดแม่บางไป ทางหลังปิดๆ เลยพี่น้อง ว่าแดดดาวแล่นเป็นห่วงอยู่เนี่ย ยึกจักยึกจัก เจอไปอยู่หน่วยหนึ่ง ครับ ตอนนั้นเพิ่นหอบใส่หู ตำบักแตงนะ แบบนั้น ตำบักแตงใส่ 10 เม็ด ยังบ่เผ็ดพอติ อาหารบ้านเฮา ช่วงนี้บ้านเฮาแตงหลายพี่น้อง ครับผม เอาลูก ครับ ปั่น บ่เบิดบ่ยอมเนาะ ครับ เผ็ดครับ เผ็ดบ่ ไข่ พริกแดงครึ่งๆ กินกับไอ้ก๋วยเตี๋ยวหมูน้ำตกเนาะพี่น้อง ทอดหมูกรอบ ยอดแล้ว บ่อยากพัก ความกรอบ ตอนปุบเป๊ะปุบเป๊ะครับ เอาก็แล้ว ลงจากเตาไหม หมูหลายบ่หลายทำมือ เนี่ยหมู 6 โล แซ่บแฮงพี่น้อง ยอมรับ ตับแกงเลยพี่น้องเอ้ย ช่วงไข้ช่วงหวัดช่วงหวัดเพื่อ ดิ้น ปลาหมึก นี่ยังแกะเลย รัดด้วยหมูเนาะ เผ็ดจนลืมว่ามีบักโม่ อร่อย โอ้ จนเยี่ยม อิ่มเป็นที่เรียบร้อยแล้วพี่น้องนะ ถือว่าเด็ดหลายพี่น้อง ตำบักแตง แซ่บแฮง ครับผมก็ขอขอบคุณพี่น้องป้องปายเฮาซุผู้ซุคนนะที่เข้ามาติดตามรับชมเนาะพี่น้องเนาะ ช่องสองผู้เฒ่าก็ขอขอบคุณไว้โอกาสนี้ ฝากพี่ฝากน้องกดไลค์กดแชร์กดซับสไครบ์เนาะ กระดิ่งแจ้งเตือนฝากนำเด้อครับพี่น้อง ฝากพี่น้องเบิ่งคลิปช่องสองผู้เฒ่าจบนำเด้อครับผม ครับ อีพีนี้ก็แซ่บๆ เหมือนกันครับผม พบกันอีพีหน้าครับผม ปิดไว้ส่ำนี้เนาะพี่น้องเนาะ สวัสดีครั บ สวัสดีจ้า